కోడిపరలో డాక్టర్ పఠాన్ మొలలు క్లినిక్. వివరాలకు సంప్రదించండి. ఫోన్ నంబర్ 818142008477. Friends, welcome to Delta News. Guntur జిల్లా కొల్లిపర మండలం వల్లభాపురంలో ఏరువాక పౌర్ణమి మహోత్సవాన్ని సోమవారం వైభవంగా నిర్వహించారు. శ్రీ వినాయక స్వామి దేవాలయం వ్యవస్థాపక ధర్మకర్త అచ్యుత ఇందుశేఖర్ దంపతులు 114వ ఏరువాక మహోత్సవాన్ని నిర్వహించి వృషభ రాజులకు, నాగలికి పూజలు చేశారు. గ్రామంలో వ్యవసాయం బాగుండాలని, రైతు సోదరులంతా సిరి సంపదలతో తొలతూగాలని, అతివృష్టి, అనావృష్టి వంటి సమస్యలు లేకుండా వర్షాలు సకాలంలో కురిసి పాడి పంటలు బాగా ఉండాలని, అలాగే పండిన పంటకు గిట్టుబాటు ధర రావాలని, దేశంలో వల్లభాపురం గ్రామానికి ప్రత్యేక గుర్తింపు రావాలని కోరుతూ 114 ఏళ్లుగా శ్రీ వినాయక స్వామి దేవాలయంలో ఏరువాక పౌర్ణమి మహోత్సవాన్ని నిర్వహిస్తున్నట్లు ఇందుశేఖర్ వెల్లడించారు. ఈ సందర్భంగా ఈ కార్యక్రమానికి హాజరైన వృషభ రాజులకు, రైతన్నలకు నూతన వస్త్రాలతో పాటు తీర్థ ప్రసాదాలు అందజేశారు. ఫ్రెండ్స్, ఎన్నో ఆసక్తికర వీడియోలను మా ఛానల్ ద్వారా తిలకించేందుకు ఇప్పటి వరకు మీరు మా ఛానల్ను సబ్స్క్రైబ్ చేసి ఉండకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే లైక్ చేసి మా ఛానల్ ఫాలో అవ్వండి. ఆజన్యేభ్యో నమః. ఆజన్యోదరాయ నమః. ఓం సంకర్షణాయ నమః. భూమి వేదో సంకర్షణాయ నమః. ఓం వాసుదేవాయ నమః. ప్రజాగణమ సమారభే. ఓం భూ హుం భువః ఓం సువః ఓం మహః ఓం జనః ఓం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. ఓం ఆపో జ్యోతిరసామృతం బ్రహ్మ భర్భవస్వరం మమ పాత్ర క్షేత్రప్రదేశే కృష్ణ కావేరి మధ్యప్రదేశే. మీ పేరు, భార్య పేరు, తర్వాత పిల్లల పేర్లు, ధర్మపత్ని, యజమాని గోత్రోద్భవస్య గోత్రోద్భవస్య పవన్ గోత్రోద్భవస్య లలిత కుమార్ నాదేశ్య సపుత్ర సింధుశేఖర్ నాదేశ్ ధర్మపత్ని భవాన్ నాదేయ ధైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం అస్య యజమానస్య ఆయురారోగ్య సందర్భే వృషభదేవ సంపూర్ణ అనుగ్రహ అత్యంత అనుకూల ప్రసాద సిద్ధ్యర్థం ఫలం పూజాం చ కరిష్యే తరంగ గణారాధనం చ కరిష్యే. ఓం హవామహే కవిం కవీనాముపమశ్రవస్తం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణాం శృణ్వన్నోతిభిః సేదసాదనం. శ్రీభూత సమస్త దేవనితాం లోకైక దీపాంకురం శ్రీమన్మద గణాచలం సరసామందే ముకుంద ప్రియం సిద్ధలక్ష్మి మోక్షలక్ష్మి జయ. అక్కయ్య గారు, మీరు కూడా వెళ్ళండి. బాబు, కుంకుమ పెట్టుకో పండుగ అది. బ్రహ్మణ వేదామృతేన అమృతం పరితస్మై పరితస్మై బ్రహ్మచ బ్రహ్మదాయు కీర్తి ప్రతి. బాబాయ్. అన్ని ఫలం పాదాయ నమః. ఓం త్రిప్రియాయ నమః. ఓం శ్వేతోపవీపినే నమః. ఓం నాట్యానందకాయ నమః. ఓం కింకిణీధరాయ నమః. ఓం మత్తసుందరే నమః. ఆటకేశాయ నమః. ఓం హేమభూషణాయ నమః. ఓం విష్ణురూపిణే నమః. ఓం పృథ్వీరూపిణే నమః. ఓం నిధీశాయ నమః. ఓం శివ వాహనాయ నమః. ఓం గుణప్రియాయ నమః. ఓం చారుహాసాయ నమః. ఓం శృంగునే నమః. ఓం నవతృప్రియాయ నమః. ఓం వరదాయ నమః. ఓం రుద్రరూపాయ నమః. ఓం ముద్రాయ నమః. ఓం కాళికప్రియాయ నమః. ఓం విశిష్టాయ నమః. ఓం దివ్యరూపాయ నమః. ఓం విజులీనాయ నమః. ఓం జ్వాలానేత్రాయ నమః. ఓం శ్రీమత్తాయ నమః. ఓం గాలాయ నమః. ఓం కేశనాయ నమః. ఓం సర్వదేవతాయ నమః. సంయుక్తం మహిళాయోజితం గృహాణ మంగళం. తాంబూలాంతం శుద్ధాత్మనికరమాధిపత్యం ఆయుధం సమస్త పర్యాస్ సార్వభౌమ సార్వ శాంతదాపనార్థాత్ పురద్వి సముదాదేకనాథస్కరం బలమింతం. వైశ్రవణాయ మహారాజాయ నమః. ఓం తద్బ్రహ్మ ఓం తద్వా దోమల నుండి రక్షణ కొరకు కిరణ్ కుమార్ మెస్ డోర్స్, కొల్లిపర. Phone number 9014041482.